বেটি, বুঝলাম না। আজকে রাস্তা দিন গিয়া হাঞ্জা অই যায়। বেটা দেখি এখনো আইন না। আব্বা, অফিসো মনো অয়, অতার লাগি আইতা পারা না। আপনে চিন্তা করইন না, যেমনেও আইবা। ও বেটি, দেলাস না কেনে তোর বুড়ারে একটা ফোন? দেলাইলে তো তোর বাপও শান্তি অই যায়। ও, বেটারে একটা ফোন দিয়া দেখিলা বেটি, 7 লাখ টেকা লইয়া আইতা। রাইত অই গেলে তো চিন্তা আরো বাড়ি যিবো। আচ্ছা আব্বা, দিরাম। আব্বা, ফোন বন্ধ দেখার বা। ধুর বেটি, মোবাইলো মনো অয় চার্জ নাই। আধা পথ কিবা ইয়া আছে, নাই নি? কি ওরাই তো? 7 লাখ টেকার কথা হুইন্না বাগছে কিবান। আম্মারে গো, অলক্ষীর লাখান মাতিও না, বুঝছো নি? তোমার দামান্দর কিতা টেকার অভাব আছে নি? হ্যাঁ, সিন্ডিকেট সভাপতি। ইতা টেকা বুঝি বেটার ডয়ারে থাকে, বেটার লাইট থাকিয়া কইলজা বলো। অত টেকা দি কিতা অইতো, যদি সমাজো চলাফিরা জানে না? আম্মা, তোমার দামান্দর কুনবায় কম দেখলায়, কও চাই। কম নায় নি বেটি, হউর বাড়ি আইছে, চাইর প্যাকেট পটেটো লইয়া, 1 কেজি মিষ্টি আনতো পারলো না। হুনো চাইবা, হুনো চাইবা, হুনো চাইবা, হুনো চাইবা, হুনো চাইবা, শুনা। আরবার মিষ্টি কর, জীবনে মনো কর তোর বাচ্চারে মিষ্টি খাওয়াইছে না। খরাপ খানুর। আস্তা জীবন কইমু, মদরিছ ভাই হিসাবেও দেখিয়া গেলা, তোমার বুড়া দামান কি জাতর কিপটা। ও আব্বা, এক কাম করো, আম্মার মুখ বন্ধ করতে অইলে না নি মিষ্টি খাওয়ানি লাগবো, দুইটা মিষ্টি আনিয়া দেবা, খাওয়াইলাও। ঠিক কইছত বেটি, বুঝাই আর মিষ্টি না খাইলে তাইর দম বার অইতো না, বুঝছত নি? ও বেটি, আরো কাম করো তাহলে, আর একবার তা ফোন দিয়া দে, বেটা কই পর্যন্ত আইলা। ওই আব্বা, দেখলাম। ও আব্বা, ফোন তো ঢুকে না, ও বন্ধ কর। এ? ইয়া আল্লাহ, গাঁও দেশর অবস্থা তো ভালা না, রাইত অইলে তো আরো বিপদো পড়বো। ওই, চোখো তেল লাগাইয়া কান্দো, আমার মনো অর কিতা, বেটা মনো অয় বাগছে। দেখি রে গো, উল্টা পাল্টা মাতিও না। ও আব্বা, আপনে বারইয়া গিয়া দেখইন না কেনে, তাইন আইরা নি। ই কিতা কস বেটি? আগর লাখান তো আমি চউখে দেখি না, বুঝছত নি? রাইত অইলে তো পথ পাইতাম না, তো কই আরো কার বাড়ি বায় উঠি যাইমু। এদিন ওলা বুরু মিয়ার বাড়ি বায় উঠি গেছে, তার বউয়ে দিছে দৌড়াই গিয়া। এখন তো রাইতেও দেখরায় না, দুই দিন বাদে দেখবায় তুমি দিনেও চউখে দেখতায় না। ইকা তুই বুঝলি কিলা? বুঝলাম না। এ রাস্তা দিন কিতা আমারে তুই অভিশাপ দেওয়াত থাকস নি? অভিশাপ দিতাম কেনে? আমি তোমার ভবিষ্যৎ দেখরাম। আগেও কইছলাম, ভুল সিদ্ধান্ত নিরায়। সেলিনা, ও বুড়িরে আমার চউখর সামনে থাকি হরাইলা, নাইলে আখতা কিতা করিলিমু। আম্মা, তুমি ইনো বইও না, তুমি ঘর খাতাত যাও রে গো। ই অশান্তি খান্তা ইনো করিও না। অশান্তি তোর বাপে লাগাইছইন বেটি। যেদিন বেইমানি করছইন বুরু মিয়ার লগে, বুরু মিয়ার লগে বেইমানি করিয়া ফুড়ি বিয়া দিছইন। দেখ রাই, কি জাতর মা, বুরু মিয়া তার ক্লাসমেট, এর লাগি তার বেশি ও বিষ খানো। বাবা, বাদ দিলা না, আম্মারও বয়স অই গেছে, যেছা মাতিলাইন যেছা খানো। কিতা বাদ দিলিতাম বেটি? কিলা চউখে দিছে মাতে দেখলি নি? অইছে রে বা, বাদ দেও। আমি এমনে চিন্তা করাম তাইন আইন না কেনে। ও বেটি, সিন্ডিকেট অফিস একটা কুন জাগা? তুই গেছস জানি কুনুদিন? না বা, আমারে তো কুনুদিন অফিসো লইয়া গেছইন না, আর অফিসর ঠিকানাও কুনুদিন কইছইন না। ও বেটি, তার অফিসর কুনু নাম্বার নাই, দেখো চাই, মোবাইলটা খোলা রাখতো না নি হারামজাদার ফুয়ায়, খুললোটা।